ตั้งแต่ผมเริ่มตั้งปณิธานว่าจะบ่ฆ่าสัตว์อิหยังอีก ผมก็ถูกยุงกัดอยู่ตลอดเลย จนกระทั่งเริ่มเข้าใจว่าเป็นหยังพ่อแม่ครูบาอาจารย์ที่เพิ่นออกธุดงค์ แล้วเพิ่นเป็นไข้ป่า หรืออีกชนิดหนึ่งเอิ้นว่าไข้มาลาเรีย เกิดจากยุงก้นป่องตัวเมียที่ไปกัดเพิ่น แล้วก็ทนพิษไข้ป่าบ่ไหว สุดท้ายก็มรณภาพตาย ผมเริ่มเข้าใจแล้วครับ จริงๆ เพิ่นบ่ได้ทนกับความลำบาก แต่ว่าเพิ่นทนกับกิเลส บ่แม่นว่าบ่ฮักเจ้าของเด้ แต่ว่าเกลียดกิเลสที่มันเกาะกินใจเพิ่นต่างหาก สละได้แม้กระทั่งชีวิต หรืออีกมุมมองหนึ่ง จะบอกว่า ร่างกายนี่เป็นสิ่งสกปรก แค่สละให้ยุง เพื่อให้สิ่งมีชีวิตภพภูมิอื่น ได้มีชีวิตรอดอยู่ต่อไป ก็อาจจะบ่ได้โลกสวยจนเกินไป